యెహోవా నీకు ఉత్తరమిచ్చును. యాకోబు దేవుని నామమే ఉద్ధరించును. యాకోబు దేవుని నామమే ఉద్ధరించును. ఆపత్కాలమందు యెహోవా నీకు ఉత్తరమిచ్చును. యాకోబు దేవుని నామమే ఉద్ధరించును. యాకోబు దేవుని నామమే ఉద్ధరించును. ఆపత్కాలమందు యెహోవా. ఉత్తరమిస్తాడు మన ప్రభు. నమ్మినట్లయితే దేవుని మహిమను చూస్తాం. సియోనులో నుండి మనకు సహాయం చేస్తాడు. పరిశుద్ధ స్థలము నుండి నీకు సహాయము చేయును. సియోనులో నుండి నిన్ను నిత్యము ఆదుకొనును. పరిశుద్ధ స్థలము నుండి నీకు సహాయము చేయును. సియోనులో నుండి నిన్ను నిత్యము ఆదుకొనును. నీ నైవేద్యములన్నీ జ్ఞాపకము చేసుకొనును. నీ నైవేద్యములన్నీ జ్ఞాపకము చేసుకొనును. నీ దహన బలులన్నీ ఆయన అంగీకరించును. ఆపత్కాలమందు యెహోవా నీకు ఉత్తరమిచ్చును. యాకోబు దేవుని నామమే ఉద్ధరించును. యాకోబు దేవుని నామమే ఉద్ధరించును. ఆపత్కాలమందు యెహోవా. హల్లెలూయా. కోరికను సఫలపరచి నీ ఆలోచన నెరవేర్చును. తన దక్షిణ హస్త బలమే నిన్ను నిత్యము ఆదుకొనును. నీ కోరికను సఫలపరచి నీ ఆలోచన నెరవేర్చును. తన దక్షిణ హస్త బలమే నిన్ను నిత్యము ఆదుకొనును. దురభిమాన పాపము నుండి నిన్ను తప్పించును. దురభిమాన పాపము నుండి నిన్ను తప్పించును. దేవుని యందు భయమే, దేవుని యందు భయమే నిన్ను పవిత్రపరచును. ఆపత్కాలమందు యెహోవా నీకు ఉత్తరమిచ్చును. యాకోబు దేవుని నామమే ఉద్ధరించును. యాకోబు దేవుని నామమే ఉద్ధరించును. ఆపత్కాలమందు యెహోవా నీకు ఉత్తరమిచ్చును. యాకోబు దేవుని నామమే ఉద్ధరించును. యాకోబు దేవుని నామమే ఉద్ధరించును. ఆపత్కాలమందు యెహోవా. దేవునికి మహిమ కలుగును గాక.